식빵 같아. 꽁실꽁실. 귀여워. 고양이만 키우니까 이런 계산식이 뭔가 낯설어. 모리의 세이보리 똥좀 떴다. 물 떴어. 프라이버시를 존중해줄게, 모리야. 잘했다. 뭔데 뒷발 팡팡. 우리 기다려. 똥치고 가실게요. 우리는 어쩜 이렇게 뭔가를 잘해, 우리야? 가자. 가자, 그래. 렛츠고. 야, 한강수인데? 식빵 먹고 싶다 보니까. 모리 잡아라, 모리 잡아라, 모리 잡아라. 가자. 우리가 피자 먹으러 가자. 안 가? 가자, 우리야. 가자.